안녕하세요. 오늘은요 스테들러에서 나오는 파스텔 색연필 색상 12개를 한번 테스트 해볼 건데요. 저희가 이제 꽃그림을 그리다 보면은 되게 이렇게 자연스러운 색 내기가 되게 힘들잖아요. 어떻게 보면 그러고 이제 조금 되게 자연스럽게 그리고 좀 높은 단계에 갈수록 이런 파스텔 톤이 되게 많이 필요해요. 근데 이제 이게 스테들러의 12가지 파스텔 톤이 나와서 한번 사용해 보려고 해요. 여기서도 보면 이제 나팔꽃인데요. 여기서도 보면 햇빛에 이렇게 반사되면서 오묘한 그런 색들이 보이잖아요. 그래서 이 색을 사용해서 해보면 좋을 것 같거든요. 근데 이제 여기는 이런 색. 이렇게 다 꺼내 보겠습니다. 그냥. 저는 오늘 이제 여기 24색 이 색연필 같이 섞어서 한번 해볼게요. 그래서 잘 매치가 될 것 같아요. 이렇게 파스텔 톤하고 이제 24색 노리스 수성 색연필하고 잘 매치가 될 것 같거든요. 그래서 이렇게 요 피그먼트 라이너로 이제 먼저 전묘를 찍고서 요게 색을 올리셔도 되고 이렇게 라인만 따서 올리셔도 되거든요. 그래서 이렇게 저는 오늘 파랑 계열과 보라 계열이 약간 섞인 그런 색을 한번 써볼 거거든요. 그래서 지금 약간 저는 붉은 거부터 써볼게요. 그리고 이제 파스텔 톤이 좋은 게 뭐냐면은 저희가 이제 이렇게 하이라이트 부분을 남기잖아요. 보면은 얇은 꽃잎의 느낌을 나타내기 위해서 하이라이트를 남기는데 그때 파스텔 톤을 그 주변으로 써주면은 굉장히 부드럽게 잘 그라데이션 돼도 좋을 것 같거든요. 그래서 일단 그리고 자연색은 이제 햇빛 받을 때와 안 받을 때의 색들이 굉장히 차이가 많이 나고 그래서 이 파스텔 톤이 되게 유용하게 쓰일 것 같아요. 그래서 제가 먼저 이렇게 수성으로 어느 정도 톤을 잡고 그 다음에 요성으로 한번 밀어 볼게요. 그러면은 조금 더 곱게 되거든요. 고요. 이제 요 파스텔 톤
그리고 요 파스텔 톤 보랏기 있는 색으로 수성을 얹은 위에 이렇게 얹어 볼게요. 그러면은 색이 조금 더 진해지고 정리가 되면서 이렇게 색깔이 예쁘게 나오네요. 그리고 이제 여기에 파스텔 톤 핑크를 위에다가 이렇게 칠해보겠습니다. 그라데이션이 정말 잘 되죠. 이렇게. 그리고 요 이제 수성으로 요 부분 이렇게 다시 올립니다. 이렇게. 그리고 이제 요거 했을 때는 살살살 힘을 빼고 해야지 얼룩이지지 않고 잘 섞이거든요. 이렇게 금방 나왔죠? 그리고 이제 여기에 보니까 파스텔톤에 회색이 있어요. 이 부분은 저런 회색으로 살짝 다듬을게요. 예쁘네요. 그리고 여기에 이렇게 수성 녹색으로 얘를 이렇게 칠할 거예요. 이렇게 칠하고 이 부분은 제가 살짝 남겼어요. 왜냐면 요 파스텔 톤 요 색으로 한번 여기를 이렇게 밀어볼게요. 그러면은 네, 깔끔하게 색이 정리가 싹 되네요. 이렇게. 그리고 만약에 내가 조금 더 입체감을 내고 싶다 그러면은 노리스의 수성 색연필로 더 진한 녹색을 하나를 집어서 이 끝부분을 이렇게 정리를 좀 하시면은 이렇게 될 것 같아요. 그리고 이제 꽃을 조금 더 해보겠습니다. 이렇게. 그러면은 이렇게 여릿한 하늘색으로 색을 칠하면 이 색 혼합이 참 잘 되네요. 이렇게 하늘색을 칠하면은 이런 보라색 빛이 나네요. 그 다음에 제가 요거 틴트의 하늘색을 여기다가 밀어보겠습니다. 밝은색을. 그래서 내가 붉은빛도 나고 파란빛도 나는 나팔꽃색을 이렇게 칠해볼 거예요. 이 가장자리를 이렇게. 그리고 요거 이제 사용하실 때 그 틴트보다 수성을 먼저 이렇게 사용하시고 틴트로 여기를 깔끔하게 전체적으로 정리하면서 밀어주시면 이렇게 될 것 같아요. 네. 그리고 이제 스테들러 이 색 굉장히 좋은 색이거든요. 요거. 요게 연한 보랏빛 색이 좀 나요. 그래서 뭔가 정리하고 이럴 때 얘를 한번 여기를 밀어봐요. 싹 밀어주면 색도 예쁘고 깔끔하게 정리되는.
그리고 붉은색, 이 앞부분은 붉은색으로 이렇게 정리를 좀 해볼게요. 내가 틴트 사용하고 다시 수성 사용하고 해도 잘 올라가네요. 혼합이 안 되는 편은 아니고 잘 돼요. 그래서 요거 이제 좀 연습해 보시고 내가 어떤 거에 맞는지 잘 사용해 보시면 예쁠 것 같네요. 이 핑크로, 그리고 이제 조금 내가 하다 보니까 어두워졌다 그러면 파스텔톤 이렇게 밝은 색 있죠? 그런 걸로 여기를 이렇게 전체적으로 밀어 보시면은 좀 밝아져요. 이렇게도 하고, 저희가 이제 저는 이거 쓸 때 굉장히 이 두 가지 색깔을 되게 많이 쓰거든요. 카라트 60색 쓸 때, 스테들러 카라트 60색 쓸 때 이 두 색 되게 많이 쓰는데, 여기에다가도 한번 이쪽 편은 얘를 저는 요 두 색 중에 요 색은 약간 노란 계열이 들어갈 때 많이 쓰고 얘는 붉은 계열 들어갈 때 많이 써요. 그러면 되게 고급진 그런 색들이 나오거든요. 네, 요런 식으로 이런 색 썼다는 생각 못할 정도로 색깔이 또 예쁘게 나오거든요. 얘도 한번 같이, 그러니까 붉은 계열과 노란 계열이 살짝 섞이는 그런 색이에요. 그리고 여기서 또 보랏빛을 한번 살짝 끝에만 이렇게 해주는 거예요. 그러면 되게 자연스러운 빛이 나와요. 이렇게. 그리고 이제 이것도 이제 뭔가 파란 계열로 바꾸고 싶다 하면은 약간 이번 때는 요거 조금 진한 이렇게 살짝 바꿔서 이렇게 가장자리 같은데, 그리고 여기 부분은 쏙 들어가죠. 여기 통꽃이라 이렇게 정리가 중요해요. 이렇게 하면 여기도 되게 예쁜 색 나왔어요. 그리고 저는 이 색 굉장히 좋아하니까 한번 정리. 이렇게 칠했습니다. 색깔이 나쁘지 않고 파스텔 톤도 같이 섞어서 쓰면 굉장히 좋은 색이 나올 것 같아요. 한번 사용해 보세요. 감사합니다.